मोर नाम सोमाइना ब्रह्म मोर गाव बेलथारी मोर बिसि दिसि नाम बंसिगाव मोर बीएमएम युवर नाम तो दतमा दे ब्लक आरो डीएमएम युटु खोक्राझार जोंमा सेल्फ हेल्प ग्रुपर एजन मेम्बर मोर बियर नाम तो सानफ्लावार आरो सेलेबर नाम तो सानफ्लावार মই আরে পাইছো 15,000 ইয়ার পরা মই গাহরি আনিছো সেয়েব আনি আমি গাহরি ফার্ম বিজনেস প্ল্যান করিছো আমি ব্যাংক লোন লৈছো ব্যাংক লোন তো ফার্স্ট লোন 1,00,000 লৈছো আর সেকেন্ড ডোজ লৈছো 2,00,000 আর থার্ড ডোজর 3,00,000 লৈছো এটু রানিং চলি আছে আমি ব্যাংক লোন লয় আমি রাইস মিল লৈছো আর সেলেবর পরা আমি ফটো লৈছো এতিয়া আমি ইনকামটো বছৰত 2,00,000 কৰিব পাৰোঁ 2018ত আমি গ্ৰুপ বনাইছোঁ আমি গ্ৰুপত থাকি সুবিধা পাইছোঁ আসাম চৰকাৰৰ ছাৰ আৰু বি টি আৰ চৰকাৰৰ ছাৰ আৰু আমাৰ এছ আৰ এল এমৰ ষ্টাফ ছাৰ আইদেউ বাইদেউসকলক আমি ধন্যবাদ জনাইছোঁ